그게 그 이중 투과이죠? 네네. 이중 투과에다가 그 조각을 해서 다 파낸 거잖아요, 사이사이. 그렇지. 야, 이 종교학이 그래도 네. 이거는 아주 치밀한 조각은 아니고요. 종교학이 아주 참 치죠. 목단인데 요 문양은 조선시대에 예. 요런 형태의 곡이 있는 거예요. 국보 중에. 아. 저거는 이제 요런 국보 형태로 좀 한번 만들어 보고. 그렇지. 훌륭한 게. 그런 데다가 요 국보 모양 요거는 마지막에 전통이죠. 거기 이것도 전통이에요? 그렇지. 목단 모양. 고구마와 백작이란데 약간 백자인데 청색, 약간 회청색. 이청생 네네. 이건 어떻게? 백자인데 이청생 된 거는 어떤 그냥 전화에 되는 거. 아니 이거는 이제 요걸 만든 소지하고 유약에서 그 색상이 이제 이렇게 나온 거라. 그렇죠. 맞춰서 들어가는 아름답네 생선 색깔이. 좀 뭐야 약간 좀 고저적한 느낌 좀 이런 색깔들. 건강하게 만들어. 역시 전통자들이 약간 뺀 거라 그런지 이게 약간 느낌이 다르네요. 군데군데 살짝 네. 저것도 생기고. 여기도 좀 구기를 좋네요. 목단. 그렇죠. 규칙지가 아니니까. 조금 많이 하나. 그 완전 전통, 진짜 전통 목단이야. 요거는 19세기죠. 예. 조선 시대 말에 보면은 좀 이런 아주 섬세한 맛 같은 거는 좀 떨어지지만은 어떻게 보면 이제 이걸 빚는 도공이 그 솜씨로 예전에는 이제 이걸 잘 그리려면은 와서 화원이라 그래야 돼. 전문 이거네 그죠. 화원이 와서 그렸는데 이거는 이제 도공 자신이 아하. 그린 것처럼 이제 19세기에 처음으로 이렇게 이제 수수하게 그려져요. 오히려 이런 게 그러니까 편안하죠. 도공이 직접 그려서 한번 오히려 작품이고 좋게 보면은 자연스럽고요. 자연스럽고. 어떻게 보면은 이제 정말 작가의 정말 딱 그렇죠. 그리고 제가 이제 그러니까 항아리가 기가 막혀요. 항아리 모양 예쁘네. 이런 게 어릴 때 제가 저기 누나들 밑에서 막내로 자랐거든요. 누나들 속에서. 그러니까 옛날에 보면 누나들 옷 같은 거 걸어놓을 때 보면은 치마 같은 거 뜯어가지고 네. 벽에다가 이제 옷 걸어놓고 거기다 덮어놓잖아요, 그죠? 그래서 이제 이런 문양이 보면 항상 그때 그런 게 생각나듯이 이제 그럴 때는 그런 마음으로 그래요. 그 말씀 들어보니까 또 네. 옛날에 그 장판, 그 도배 장판 있잖아요. 네. 도배 장판에 요런 칼라 모양의 또 꽃들도 많이 있죠. 그렇죠. 여기다 지금 있고 벽에도 이제 그때 이제 지금으로 저는 조금 덜 정교해진 네. 그런 무늬들도 그 벽에다 치장해 놓겠죠. 그러니까 그 느낌이 딱 네, 와요. 그런 생각, 자기가 할 때 그런 어떤 느낌으로 하냐 따라 가지고 보여지는 게 좀 달리.